మంచిది. క్రీస్తునందు ప్రేమైన వారలారా, ఈనాటి పరిశుద్ధ ఆశీర్వాదపు ఆరాధన కార్యక్రమానికి తోడి వచ్చిన మీకందరికీ ప్రభువైన యేసు క్రీస్తు ప్రశస్తమైన నామములో శుభములు మరియు వందనములు తెలియజేస్తా ఉన్నా. దేవుడు మిమ్మను మీ కుటుంబాలను బహుగా ఆశీర్వదించి అద్భుతములు జరిగించను గాక. ఆమేన్. ప్రార్థన చేసుకుందాం. ప్రార్థనతో ఈనాటి పరిశుద్ధ ఆశీర్వాదపు ఆరాధన కార్యక్రమాన్ని ప్రారంభించుకుందాం. ప్రార్థన. పరిశుద్ధుడా, మహోన్నతుడా, గొప్ప దేవుడా, మీకు వందనాలు. ఈనాటి పరిశుద్ధ ఆశీర్వాదపు ఆరాధన కార్యక్రమమును యేసయ్యా మీ దయగలిగిన హస్తములకు సమర్పిస్తూ ఉన్నా. ప్రార్థనల ద్వారా మీరు మహిమ పొందమని వేడుకుంటూ ఉన్నా. పాటల ద్వారా మీరు మహిమ పొందమని వేడుకుంటూ ఉన్నా. స్తుతి ఆరాధన ద్వారా మీరు మహిమ పొందమని వేడుకుంటూ ఉన్నా. దైవ సందేశం ద్వారా మీరు మహిమ పొందమని వేడుకుంటూ ఉన్నా. ప్రతి విషయంలో మీరు మహిమ పొందమని వేడుకుంటూ ఉన్నా. మీ సన్నిధి కాంతి ప్రసన్నత అనుగ్రహించండి. మేమందరం మీ సన్నిధిలో సంతోషించుటకు, ఆనందించుటకు, ప్రోత్సహించుటకు, ఉల్లసించుటకు సహాయం చేయమని వేడుకుంటూ ఉన్నా. కేవలం మీ నామ మహిమార్థం చిత్తానుసారంగా మాకందరికి దీవెనకరంగా మీరు జరిగించి, మీరు మాట్లాడి, మీరు ఆశీర్వదించమని సమస్తమైన మహిమ, ఘనత, ప్రభావములు, కీర్తి మీకు ఆరోపిస్తూ యేసయ్య నామమున అడుగుచూ ఉన్నాము తండ్రి. ఆమేన్. మంచిది. సమయంలో మన పాటల పుస్తకంలో నుండి క్రైస్తవ జీవ కీర్తనలు అనే పాటల పుస్తకంలో నుండి 3వ పాటను పాడుతూ ప్రభునామమును ఘనపరుస్తా. నిన్ను స్తుతించిన చాలు నా బ్రతుకు దినములో, నిన్ను పొగాడినా చాలు నా గుండె గుడిలో. నిన్ను స్తుతించిన చాలు నా బ్రతుకు దినములో, నిన్ను పొగాడినా చాలు నా గుండె గుడిలో. ఉన్నా లేకున్నా నా స్థితిగతులే మారినా, ఉన్నా లేకున్నా నా స్థితిగతులే మారిన, నీ సన్నిధిలో ఆనందించే భాగ్యమున్న చాలు. నీ సన్నిధిలో ఆనందించే భాగ్యమున్న చాలు. నిన్ను స్తుతించినా చాలు నా బ్రతుకు దినములో, నిన్ను పొగాడినా చాలు నా గుండె గుడిలో. ప్రేమ స్వరూపుడవు నీవేనయ్యా, జాలిగల దేవుడవు నీవేనయ్యా. ప్రేమ స్వరూపుడవు నీవేనయ్యా, జాలిగల దేవుడవు నీవేనయ్యా. నీవేనయ్యా యేసు, నీవేనయ్యా, నీవేనయ్యా యేసు, నీవేనయ్యా. నిన్ను స్తుతించిన చాలు నా బ్రతుకు దినములో, నిన్ను పొగాడినా చాలు నా గుండె గుడిలో. స్తుతులకు పాత్రుడవు నీవేనయ్యా, స్తోత్రార్హుడవు నీవేనయ్యా. స్తుతులకు పాత్రుడవు నీవేనయ్యా, స్తోత్రార్హుడవు నీవేనయ్యా. నీవేనయ్యా యేసు, నీవేనయ్యా, నీవేనయ్యా యేసు, నీవేనయ్యా. నిన్ను స్తుతించిన చాలు నా బ్రతుకు దినములో, నిన్ను పొగాడినా చాలు నా గుండె గుడిలో. నిన్ను స్తుతించిన చాలు నా బ్రతుకు దినములో, నిన్ను పొగాడినా చాలు నా గుండె గుడిలో. హల్లెలూయా. హల్లెలూయా. మంచిది. క్రీస్తునందు ప్రియమైన వారలారా, ఈ సమయంలో దైవ సందేశమును మనము ధ్యానము చేద్దాం. దైవ సందేశమును ధ్యానము చేయబోయే ముందు ప్రార్థన చేసుకుందాం. దయతో అందరు తాళ్ళు వంచండి, కళ్ళు మూసుకొనండి, ప్రార్థనలో ఏకీభవించండి. మనమందరము కలిసి యేసయ్యతో మాట్లాడతాం. మీరందరూ కలిసి యేసయ్యా నాతో మాట్లాడండి అని
ఒక్క మాట ప్రార్థన చేయండి, చిన్న మాట ప్రార్థన చేయండి. మన యేసయ్య దేవుడు సజీవుడు. ఆయన నిన్న నేడు నిరంతరం ఏకరీతిగా ఉన్న ఏకైక దేవుడు. మనతో మాట్లాడడానికి ఆయన సిద్ధంగా ఉన్నాడు. అయితే మనల్ని మనము ప్రార్థన పూర్వకంగా సిద్ధపరచుకుందాం. ప్రార్థన. యేసయ్యా, ఈనాటి ఉదయకాల సమయంలో మరోమారు నీకు మహిమ కలుగునుగా. తండ్రి, మీకు స్తోత్రాలు. పాటల ద్వారా మీరు మహిమ పొందారు, అందుకొరకు మీకు వందనాలు చెల్లిస్తూ ఉన్నాను. ఈ సమయంలో దైవ సందేశము ద్వారా మీరు మహిమ పొందమని వేడుకుంటూ ఉన్నాను. మనుష్యుడు రొట్టె వలన మాత్రమే కాదు కానీ నా నోటి నుండి వచ్చే ప్రతి మాట వలన జీవించును అన్న లేఖన భాగం యేసు నామములో మీరు నెరవేర్చి మహిమ పొందమని వేడుకుంటూ ఉన్నాను. యేసయ్యా, మీరు మమ్మల్ని కనుకరించి మా ద్వారా కూడిన ప్రతి నిబిడతో మాట్లాడి బలపరిచి దీవించి మహిమ పొందమని సమస్తమైన మహిమ ఘనత ప్రభావములు కీర్తి మీకు ఆరోపిస్తూ అధికారం కలిగిన శక్తి కలిగిన యేసయ్య పరిశుద్ధమైన నామములో ఈ ప్రార్థన చేస్తూ ఉన్నాము తండ్రి. ఆమేన్. మంచిది. సమయంలో పరిశుద్ధ లేఖన భాగమును మనము ధ్యానము చేద్దాం. పరిశుద్ధ గ్రంథములో నుండి యాకోబు రాసిన పత్రిక 5వ అధ్యాయం 13వ వచనమును మనము చదువుదాం. మంచిది. క్రీస్తునందు ప్రియమైన వారలారా, పరిశుద్ధ గ్రంథములో నుండి యాకోబు రాసిన పత్రిక 5వ అధ్యాయం 13వ వచనం. మీలో ఎవనికైనను శ్రమ సంభవించునా అతడు ప్రార్థన చేయవలెను. ఇది మన అంశం ఏంటంటే శ్రమ గురించి దినాన మనం ధ్యానం వచ్చుందా. మరోమారు ఈ యొక్క యాకోబు రాసిన పత్రిక 5వ అధ్యాయం 13వ వచనమును చదువుతూ ఉన్నాను, దయచేసి గమనించండి. మీలో ఎవరికైనాను శ్రమ సంభవించునా అతడు ప్రార్థన చేయవలెను. యాకోబు భక్తుడు ఈ విధంగా తెలియజేస్తా ఉన్నాడు. మీలో ఎవరికైనా శ్రమ సంభవించిందా అయితే మీరు ప్రార్థన చేయాలి అని యేసయ్య దేవుడు తెలియజేస్తా ఉన్నాడు. మనుషుల జీవితంలో